গেনা কত হাসি, গেনা কত খুশ, দোলনাটা পেয়ে কত খুশ গো বাবা। গেনা কত খুশ হচ্ছ তুমি। এটা এখানে বাঁধতে হবে গো গেনা, তো এখানে এমন করে বাঁধতে হবে। লি টিক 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 টিক। तेरा म्यूजिक तक तो जोड़ी दी। हाँ म्यूजिक तक तो जोड़ी दी। एक तो म्यूजिक तक जोड़ी दी। म्यूजिक तो होच्छे ना केना, म्यूजिक तो बाजছে না। এই বেড়েছি টুকি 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 গানা টুকি টুকি। ভালো লাগছে তোমাকে? তোকে ভালো লাগছে দুলতে? নতুন দুলনায় ভালো লাগছে? দোল দোল করতে ভালো লাগছে তোমাকে? কেমন লাগছে? ভালো লাগছে? বাবা কি সুন্দর দোলে দেখো না খালি। ও বাবা রে গেনা দোল দোল করে, গেনা দোল দোল করে, গেনা দোল দোল করে, দোल दোल दोल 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 दोल। क्या बात है गैना, दोलना नहीं देना पड़ता है मम्मी को, अपना आप धुलते रहते हो। हाँ क्या बात है, क्या बात है गैना, क्या बात है गैना। ओ गैना আবার মিউজিক হয় দেখেছো? দোল নেই আবার মিউজিক হচ্ছে। ভালো লেগেছে তোমাকে দোলনাটা? তুমি খুশ না? তুমি খুশ হয়েছো না? তুমি খুশ তো সব কিছু খুশ, তুমি খুশ তো সব खुश है ना। हाँ बच्चे लोग खुश रहते तो सब कुछ शांति, बच्चे लोग शांति तो सब शांति है ना, है ना गैना বলো কেমন লাগছে তোমাকে? কেমন লাগছে? কি খুশিতে আছো তুমি গেনা গো বাবা? কেমন দোলে দেখো না খালি।